นอเจ้า ขอหื้อเป๋นมั่งมูลต้นเต้า ลูกศิษย์พระเจ้าองค์จอมปราณ แต่ขอหื้อกับพระศาสนา 5,000 พระภาษานี้ก็ครบไว สิบนิ้วขอยกมือยอมาปานแก้วสาสีลอย ขนาดตะวันบ่กาบแก้วเตื้อนะแม่ครู ก็เป๋นรางวัลนักบัดนี้ของน้อยจ้างซอจ้างย้อยจะเสอถวาย พระอานนท์ของเฮานี้เล่า ต้านเจ้าเป๋นต้นไม้ในเฮย เปิ้นนายตึงญิงตึงจายได้สาน้อมกราบ แล้วพระอธิการอัญญา ต้านมานั่งนี่ก้าสองหน้า จะยกมือไหว้ก่อนก้า พระอธิการอัญญาก้าอายทิม แต่นาก้าว่าเป๋นหลวงพ่อครูบา เจ้าเมยจะสาวันตาน้อมกราบ พระอานนท์พรหมวังโส ลูกศิษย์พระพุทธโอตนเก้า ต้านเป๋นลูกศิษย์องค์พระพุทธเจ้า น้อมเกล้าสู่ศาสนา เฮาตึงแจ้งซอแจ้งปี่ วันนี้จะยกวันตานา ต้านนาต้านเป๋นครูบาเป๋นเจ้าอาวาส ต้านเป๋นพระครูพัฒนา มีปัญญาและความสามารถ อันใดมันก็ตึงสะอาด ตึงกวาด ตึงเผี้ยว มีอันหลายอย่าง แต่ป๋ายบ่ปอนำมูลศรัทธา ต่างไหว้ต่างสาเข้าสู่พุทธศาสนา ต้านเป๋นต้นมกต้นไทร ปี้น้องตังหลายได้สากราบน้อม เขาหื้อไก่เป๋นกำมะลาดอกซ้อม ปี้น้องญาติโยมวงศาบ่ว่าต่างจอง ต่างบ้าน ต่างประเทศ และก็หลั่งไหลมาเฮย เปิ้นนาน้อมกั๋นปู๋จาต้านเฮานี้กั๋น พระอานนท์พระอธิการ เอารางวัลมาหื้อเด็ดขาด วันนี้ขอแจกขอปากป้อหลวงเกษม ยังบ่มาเตื้อ แถมกำป้อหลวงเกษม มีตี้ในกั๋นเจ้ายังบ่หัน ท่านผู้ใหญ่ ขอหื้อเป๋นเจ้าราชเจ้าคุณ สืบศาสนาบุญจนตราบต่อเต้า ขอหื้อเป๋นสังฆะตุ๊เจ้า นำกั๋นเข้าศาสนา ขอหื้อได้เป๋นตี้เปิ้ง ของหมู่มูลศรัทธานา เจ้าแม่นา หมู่ปู่หมู่ป๋ายังได้เปิ้งนาแม่ บ้านดอนชัยมีความสามัคคี ตึงดีมันดีแต๊ๆ ตึงบ่ว่าเจ้าป้อหนอแม่ มีก๋านมีงานจ้วยกั๋นมาเป๋นหมู่ แถมตึงบ่ว่าป้อหลวงกำนันคณะกรรมก๋านเอากั๋นเป๋นนึ่ง เอากั๋น